ยบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามค่ำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร ซึ่งได้เมตต๋าเอื้อเฟื้อสถานตี้ตั้งสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ณ วัดบุญญาวาสวิหาร พระอารามหลวง ทุกวันก็ได้มอบหมายหื้อตังพระสงฆ์ในวัดบุญญาวาสวิหารคอยดูแล จ้วยเหลือนะ ผ่อกอยสถานีเรื่องไฟฟ้า เรื่องสัญญาณอินเทอร์เน็ตนะ ก็ได้ร่วมโดยจ้วยกั๋นดูแล และทีมงานบริหารสถานีวิทยุ ซึ่งก็ประกอบไปด้วยท่าน ดอกเตอร์ จิรศักดิ์ ปันลำ ผอ.สถานีผู้มีวิสัยทัศน์ ผู้มีใจ๋ฮักในก๋านเผยแผ่พระพุทธศาสนา พร้อมกับทีมงาน ซึ่งก็มีดอกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานีฝ่ายรายการ แล้วก็น้องนัท สถาพร สุธาคำ ช่างเทคนิคจิตอาสาของสถานี พร้อมกับทีมงานผู้บริหารสถานีทุกคนทุกท่าน ตี้อยู่เบื้องหลังก๋านทำงานของมดงานตั๋วน้อยๆ ก็คือช่างเทคนิคและเจ้าหน้าที่เนาะ สถานี ได้จ้วยกั๋นดูแลบริหารจัดการ ก็ต้องขอบคุณผู้มีส่วนร่วม ผู้อยู่เบื้องหลังทุกคนทุกท่าน และตี้สำคัญก็คือศรัทธาญาติโยมผู้ตี้ได้ถวายร่วมบุญเป๋นก้าน้ำก้าไฟหื้อกับตังสถานีเนาะ หลายคนหลายท่านตวยกั๋น ตี้ได้แจ้งมาว่าถวายก้าน้ำก้าไฟสถานีเน่อท่านอาจ๋ารย์เนาะ วันนี้ก็ได้รับเพิ่มเติมมา ศรัทธาญาติโยมต้าข้าวน้อยร่วมน้ำก้าไฟมา 100 บาทเนาะ แม่เงิน แม่เรือนเงิน ธรรมเสนา แม่บุญเทียม ใจแก้วเนาะ ก็ร่วมบุญมา 100 บาท แม่บัวขาว ลังกาปอน ต้าข้าวน้อย 100 บาท แม่บุญปั๋น แม่บุญปั๋น ปงแก้วนะ ฟองคำ ตันโย ร่วมบุญก้าน้ำก้าไฟมาแหมเนาะ นี่วังป๊าว อันนี้แม่ตุ่นแก้ว ติ๊บการเงิน วังป๊าวเหมือนกั๋น ร่วมบุญสถานีมา ครอบครัวแม่ไล พรหมชิโน บำรุงก้าน้ำก้าไฟมา แม่ยายตุมมา แสนอินคำ ก็บำรุงก้าน้ำก้าไฟมาเนาะ อีกหลายคนหลายท่าน บางคนก็ประกาศไปแล้วเนาะ บางคนก็อาจจะยังบ่ได้ประกาศกำเตื้อ ก็ทยอยประกาศไปสำหรับคนตี้ร่วมโดยจ้วยกั๋น ค่าใจ๊จ่ายของสถานีวิทยุมาเนาะ ขอบคุณอนุโมทนาบุญศรัทธาทุกท่าน หื้ออยู่ดีมีสุขเน่อ ศรัทธาญาติโยม ปบปะกั๋นวันนี้ ปบปะกั๋นวันนี้เนาะ ก็วันตี้ 9 วันตี้ 10 ก่ำลังออกรายก๋านอยู่โยมแม่ ว่าอย่างใด มันอย่างมันดังโชว์ๆ อาจ๋ารย์ โชว์ๆ ตังใด สถานีปุ้นกา มันโชว์แค่เหนือแค่หนา มันต้องขยับเสาขยับหยังก้า ขยับไหนก็ได้ โชว์ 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 โอ้ แม่โชว์แมงโจลงก้า หึ เจ้า ตางนี้ฟังชัดเจนดีเนาะ ใผฟังบ่ชัดจะใด เดี๋ยวสวดมนต์แล้วก็แจ้งมาเน่อ อันนี้สองแควเหนือ เดี๋ยวจะบอกละอ่อนเนาะแม่เนาะ เจ้า เจ้า เอ้า ใผอยู่สองแควเหนือ ถ้าฟังชัดเจนโทรมาบอกยิมเน่อ สองแควเหนือก็น่าจะใก้กับแถวบ้านผ่อน แถวเกาะคาเนี่ยเนาะ แจ้งมาบอกว่าสถานีชัดกำชัดเนาะ แต่ฟังแจ้งแต่เน่อ อาตมาจะปาสวดมนต์ไหว้พระก่อน วันตี้ 10 วันพระใหญ่เนาะ 15 ค่ำ เดือน 9 เดือน 9 เป็ง พระจันทร์เล็งส่องหล้า เป๋นวันตี้มีสำคัญ วันสำคัญอีกวันนึ่งตี้วัดวาอารามต่างๆ ได้จัดหื้อมีก๋านสรงน้ำพระธาตุเนาะ ก็หลายวัดหลายวาตวยกั๋นเนาะ เอาละศรัทธาก็ไหว้พระสวดมนต์ก่อนเนาะ กราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สยายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิระสา นะมามิ ไหว้พระสวดมนต์แล้วสบายใจ๋แล้วเนาะ จะได้อู้จ๋าสารธรรม เรื่องราวดีๆ ศีล สมาธิ ปัญญา เรื่องราวตานศีลนะ ภาวนาเป๋นสิ่งตี้ชาวพุทธตังหลายควรนำมาสนทนา ก๋านสนทนากระทำกั๋น ก๋านอู้จ๋าเรื่องเกี่ยวกับตาน เรื่องเกี่ยวกับศีล เรื่องเกี่ยวกับภาวนา สิ่งเหล่านี้เป๋นหน้าตี้ ชาวพุทธตังหลายตี้ควรจะใส่ใจ๋ ควรจะสนใจ๋ ควรจะนำมาร่วมกั๋นเนาะ ศรัทธาญาติโยม วันนี้ อาตมาภาพรับผิดชอบดำเนินรายการตั้งแต่ 19 นาฬิกาเถิง 20 นาฬิกา ก็จะปบปะกั๋นในพื้นที่ตรงนี้เนาะ ได้ปบปะกั๋นเกือบจะทุกวันศรัทธา เว้นเฉพาะวันปุ๊ดกับวันอาทิตย์ วันปุ๊ดกับวันอาทิตย์ 2 วันตี้บ่ได้ปบปะกั๋น แต่บางครั้งบางทีก็ต้องจัดรายการแตนครูบาอาจ๋ารย์นะ ส่วนใหญ่ก็จะเป๋นวันปุ๊ดเนาะ ตี้จัดรายการแตนต้านอาจ๋ารย์พระมหานพดล 18 เถิง 20 นาฬิกา วันอาทิตย์นี่ต้านอาจ๋ารย์เสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ ก็มักจะจัดรายการด้วยตัวเองตลอดเนาะ ก็ต้องขอบคุณตี้ฮักษาเวลา จ้วยกั๋นดูแลสถานี เอาละศรัทธา มาปบปะกั๋นวันนี้ มีหลายๆ คนได้ถามว่า ก๋านปฏิบัติธรรม ก๋านนั่งสมาธิภาวนา ก๋านตี้จะบรรลุธรรมนั้น ต้องเป๋นพระสงฆ์องค์สังฆเจ้าอย่างเดียวกา ในเรื่องนี้ก็ขอบอกว่าบ่ใจ้อย่างนั้น พุทธบริษัท บริษัทสี่ตังหลาย ภิกษุ ภิกษุณี อุบาสก อุบาสิกา สี่จ๋ำพวกนี้มีหน้าตี้ในก๋านเคลื่อนกงล้อธรรมจักรของพระพุทธเจ้า โดยก๋านศึกษาเล่าเรียน โดยก๋านนำมาปฏิบัติ แล้วก็โดยก๋านนำไปบอกกล่าว แจ้ง หรือว่าสอน หรือว่าไปเตสน์ไปสอนหยังก็แล้วแต่ แล้วแต่จะว่าเนาะ เป๋นหน้าตี้ของเฮาตังหมดนะ บ่ใจ้ว่าหน้าตี้ก๋านเผยแผ่พระพุทธศาสนามีเฉพาะพระสงฆ์เท่านั้นตี้จะสอน ตี้จะบอกได้ ศรัทธาญาติโยม ความจริงฆราวาสญาติโยม อุบาสก อุบาสิกา มีหน้าตี้เหมือนกั๋นเนาะ แต่ก๋านตี้พระสงฆ์องค์สังฆเจ้านั้นรู้สึกว่าจะทำบทบาทในด้านนี้มาก ก็เพราะว่ามีเวลาในก๋านศึกษาเล่าเรียนโดยเฉพาะโดยตรง บ่ได้ข้องเกี่ยว บ่ได้ทำกิจกรรมต่างๆ เหมือนกับฆราวาสญาติโยม เพราะฉะนั้นก๋านศึกษาฮ่ำเฮียนก็ได้เปรียบเนาะ ก๋านตี้จะไปแสดงธรรมก็เป๋นโอกาสตี้มักจะมีแก่พระสงฆ์องค์สังฆเจ้าเสมอ ก๋านปฏิบัติก็เช่นเดียวกั๋น ดูไปแล้วพระสงฆ์ก็จะมีโอกาสในก๋านปฏิบัติมากกว่าศรัทธาญาติโยมอุบาสกอุบาสิกา ก็โดยภาระธุระของพระสงฆ์ในเรื่องก๋านทำมาหากิ๋นบ่มีเนาะ ศรัทธาดูแลหื้อหมดนะ จึงเป๋นสิ่งตี้หื้อความสะดวกกับพระสงฆ์องค์สังฆเจ้า แต่ทั้งนี้ทั้งนั้นก็บ่ได้หมายความว่าพระสงฆ์องค์สังฆเจ้าจะมีคุณสมบัติในก๋านปฏิบัติ หรือว่าได้รับประโยชน์จากก๋านปฏิบัติมากกว่าฆราวาสญาติโยม หรือว่าศรัทธาญาติโยมแต่ประการใด ถ้าบวชมาบ่ประพฤติปฏิบัตินะ ก็บ่ต่างหยังกับก๋านตี้บวชมาเฉยๆ เนาะ บวชมาบ่ได้ฮ่ำเฮียน บ่ได้ปฏิบัติ บ่ได้อบรมตั๋วนะ บ่ได้ฝึกฝนตนเอง สุดท้ายบางคนก็อาจจะแย่กว่าฆราวาสญาติโยมโดยซ้ำไปก็มีศรัทธา บางคนบวชมาเพื่อจะหลบจะหนี หนีก๋านหนีงาน อยู่เป๋นฆราวาสญาติโยมก๋านงานนักนะ อิด มาบวชเป๋นตุ๊เจ้านะ มาบวชเป๋นตุ๊เจ้าแล้วก็บ่เอาในเรื่องปริยัติ ในเรื่องปฏิบัตินะศรัทธา แม้กระทั่งเรื่องของก๋านเผยแผ่ เมื่อปริยัติบ่ได้ บ่ศึกษาฮ่ำเฮียน ก็จะมาทำหน้าตี้เผยแผ่บ่ได้ เฮาจะหันว่าพระสงฆ์ในปัจจุบันนี้ก็มีเรื่องตี้ทำหื้อปวดเศียรเวียนเกล้าปวดหัวนักหนาอยู่ บางคนบวชเข้ามาแล้วบ่สำรวมระวังในเรื่องศีลาจารวัตรเกี่ยวกับสตรีเพศนะ ก็ไปมีเรื่องอย่างนั้นอย่างนี้กับแม่ฮ้างนางสาวต่างๆ ก็มีข่าวหื้อฟังเป๋นประจ๋ำ ซึ่งก็สร้างความมัวหมองหื้อกับพระพุทธศาสนาเนาะ ถึงว่าพระพุทธศาสนาบ่เป๋นหยังเนาะ เพราะเป๋นกับทองแท้ทองตี้บริสุทธิ์นะ ใผจะเยียะหยังคำสอนของพระพุทธเจ้าก็บ่มีปัญหา แต่ว่ามันก็มีส่วนเนาะ ทำหื้อคนตังหลายตี้มองเข้ามา มองเข้ามาหันเรื่องราวต่างๆ ของพระสงฆ์องค์สังฆเจ้าตี้เกิดขึ้น บางพ่องก็เป๋นเรื่องจริง บางพ่องก็เป๋นเรื่องตี้มีบุคคลภายนอกกลั่นแกล้ง ลงข่าวลงอะหยังบ่เว้นแต่ละวันศรัทธา ในช่วงก่อนงานสำคัญวิสาขะอาสาฬหะนะ พวกนี้มักจะมีเรื่องราวเหล่านี้เกิดขึ้น จะเข้าวัสสา จะออกวัสสานี่ศรัทธา คนตี้คอยโจมตี๋ก็เอาเรื่องราวต่างๆ มาลงเยียะไปสะปะก็มี ตี้มีมูลก็มีเนาะ ศรัทธาญาติโยมตี้เฮาฟังข่าวติดต๋ามข่าว อันนั้นก็เป๋นเรื่องของบุคคลตี้มาบวชในพระพุทธศาสนา บ่ใจ้ว่า โอ้ จะบริสุทธิ์เหมือนกั๋นกู้ผู้กู้คน บางคนตี้บวชมา มีจิตเจตนาตี้บ่ดี บ่อุด บ่ฝึกฝนอบรมตน บ่อยู่กับครูบาอาจ๋ารย์ บ่ศึกษาฮ่ำเฮียน อันนั้นก็บ่มีความฮู้เนาะ บ่มีความฮู้ในเรื่องของข้อห้ามข้อปฏิบัติพระธรรมวินัยต่างๆ ก็แหกคอก บางคนก็ฮู้ทั้งฮู้ แต่ว่าก็แหกคอกนะ แหกพระธรรมวินัย สร้างความเสียหายนักหนา ศรัทธาญาติโยม ในฐานะตี้เฮาตังหลายเป๋นพุทธบริษัท มีหน้าตี้จะดูแลเผยแผ่พระพุทธศาสนา มีหน้าตี้ตี้จะเอา หน้าตี้ตี้จะศึกษาเล่าเรียน ตี้จะปฏิบัติ เฮาก็ต้องทำหน้าตี้ของเฮา ทำหน้าตี้ของแต่ละคน ต้องเปิ้งปาอาศัยกั๋น พระสงฆ์องค์สังฆเจ้าทำบ่ดีบ่ถูก ศรัทธาก็ต้องจ้วยกั๋น สามารถว่ากล่าวตักเตือนได้นะ สามารถยับยั้ง หรือว่าหาวิธีก๋านในก๋านตี้จะบ่ก่อหื้อเกิดปัญหาต่างๆ มาเถิงศาสนาเนาะ มาแปดเปื้อนมัวหมองกับวัดวาอาราม วันนี้ก็มีข่าวแหมเมาะนะ ตรวจวัดถามว่าใผเสพยาพ่อง บ่มีใผว่า อึมอือ อึมอือ ปาไปตรวจฉี่ ปรากฏว่าไปเจอเจ้าอาวาสนะ ถามไปถามมาบอกว่าละอ่อนเอามาหื้อ ก็เลยลองเหียน้อยอะ ความจริงถ้าลองเหียน้อยนี่ คงบ่มีก๋านยับก๋านจับ มันต้องเป๋นประจ๋ำต่อเนื่องเนาะ ก็ดีตางก๋านบ้านเมืองสืบทราบข่าวแล้วก็เข้ามาจัดก๋าน อันนี้ก็เป๋นก๋านจ้วยศาสนาอย่างนึ่งเหมือนกั๋น ศรัทธา อ่ะ วันนี้จะอู้เถิงเรื่องอุบาสกหรือว่าญาติโยมในสมัยพุทธกาล ตี้ฟังธรรมของพระพุทธเจ้าแล้วได้เกิดความฮู้ในธรรมเนาะ ได้เกิดความฮู้ในธรรม เถิงขั้นเป๋นพระอริยบุคคล เป๋นโสดาบัน สกทาคามี อนาคามี นะ ในขณะตี้ยังเป๋นฆราวาสอยู่ คนผู้นั้นก็คือท่านวิสาขะนะ ผู้อนาคามีผู้สละโลก วิสาขะนี่เป๋นป้อจายเนาะ ศรัทธา วิสาขะจื้อนี้ ท่านวิสาขะนี่เป๋นชาวราชคฤห์ แคว้นมคธ มีฐานะเข้าขั้นเป๋นมหาเศรษฐี เป๋นเศรษฐีคนนึ่งในแคว้นมคธกรุงราชคฤห์นั้น มีทรัพย์สมบัติมากเถิง 400 โกฏิ ศรัทธา ต่อ ธรรมดาเนาะ 400 โกฏิก็บ่าเดี่ยวนี้ 400 ล้านละ อี่ป้ออี่แม่ตังหลาย ตี้เปิ้นนับโกฏินี่ก็คือล้านน่ะเนาะ ในสมัยนั้นเทียบเป๋นอัตราส่วนเรียกเป๋นโกฏินะ ค่าก๋านเงินนับเป๋นโกฏินะ ศรัทธา ท่านวิสาขะนะ เป๋นชาว เมื่ออายุครบตี้จะแต่งก๋านแต่งงาน ป้อแม่ผู้เป๋นป้อเป๋นแม่ก็จัดหาผู้หญิงตี้มีฐานะเสมอกั๋น มีหน้าต๋าดี มีหน้าต๋าดี มีความประพฤติดี เอามาเป๋นลูกสะใภ้ ก็คือมาแต่งงานกับท่านวิสาขะนี้ ท่านวิสาขะนี้เมื่ออยู่กิ๋นแต่งงานกับภรรยา ก็ดูแลครอบครัว ดูแลภรรยาเป๋นอย่างดี ศรัทธา ในครั้งนั้นเมื่อพระพุทธเจ้าตรัสรู้เรียบร้อย แน่ ได้เข้าไปโปรดพระเจ้าพิมพิสารเพื่อจะเปลื้องปฏิญญาตี้พระเจ้าพิมพิสารมีต่อพระองค์ และพระองค์สัญญาไว้เนาะ ก็พระเจ้าพิมพิสารว่า เมื่อพระองค์ได้ตรัสรู้แล้ว ขอหื้อได้มาโปรดต้านตี้กรุงราชคฤห์จิม พระพุทธองค์ก็ฮับปาก เมื่อตรัสรู้แล้วนะ พร้อม ความพร้อมทุกอย่างพร้อมแล้ว มีสาวก มีคนติดต๋าม ดูแล้วสง่างาม มีบารมี ก็ได้เข้าไปตี้กรุงราชคฤห์ ศรัทธา ในครั้งนั้นนะ ในคราวตี้พระเจ้าพิมพิสารได้เข้าเฝ้าพระพุทธเจ้า พร้อมกับชาวมคธ 120,000 คน ตี้ได้เข้าเฝ้าพระพุทธเจ้าเป๋นครั้งแรกตี้สวนรัตถีวัน หรือว่าสวนตาลหนุ่ม ครั้งนั้นต้านวิสาขา นี้ก็ได้เข้าไปฟังธรรมพร้อมกับ ชาวมคธ และก็พระเจ้าพิมพิสาร เมื่อต้านได้ฟังธรรมตี้พระพุทธองค์ได้ทรงแสดงในครั้งนั้น ก็ได้มีดวงต๋าหันธรรม ได้บรรลุธรรมเป๋นจั๊นโสดาบัน วันต่อมาก็ได้ฟังธรรม ตี้พระพุทธองค์ทรงแสดงอีก แล้วก็ได้บรรลุธรรมเป๋นพระสกทาคามิผล หลายวันต่อมาก็ได้ไปฟังธรรม แล้วก็ได้บรรลุอนาคามิผล ศรัทธา วันนั้นเมื่อต้านบรรลุอนาคามีแล้วนะ เขาก็บ่ได้กลับบ้านโดยอาก๋านยิ้มแย้มแจ่มใส หรือว่าหัวเราะร่าเริงเหมือนกับวันตี้ผ่านมา ต๋อนเป๋นพระโสดาบันยังหัวเราะอยู่ เป๋นสกทาคามีก็ยัง หัวเราะสนุกสนานรื่นเริงยิ้มแย้มแจ่มใสกลับไปบ้านไปจอง แต่วันตี้บรรลุเป๋นพระอนาคามีแล้ว ต้านก็บ่ได้เหมือนเดิม กลับเป๋นผู้ตี้มีอินทรีย์ คือกายใจ๋สงบ เดินกลับบ้าน นางธรรมทินนาซึ่งเป๋นภริยานั้น ทุกครั้งตี้สามีไปฟังธรรม นางก็ปฏิบัติปัดปูดูแลบ้านช่องห้องหอ ดูแลบริวารต่างๆ และก็รอคอยก๋านกลับมาของผู้เป๋นสามี เปิดหน้าต่างแง้มหน้าต่างไว้คอยชะเง้อชะแง้มองดูตางตี้สามีจะเดินทางกลับมา ทุกๆ ครั้งตี้กลับมาก็หันหน้าสามีผ่องใสยิ้มแย้มแจ่มใสอู้กับบริวาร แต่ว่าวันนี้แปลกไป ดูแล้วก๋านเดินก็สำรวม เห็นก๋านเดินของตุ๊เจ้า ต๋าก็ทอดลงต่ำบ่วอกแวกไปมา ดูแล้วแปลกไป นางธรรมทินนาแง้มหน้าต่างมองลงไปตี้ถนน ก็หันสามีก่ำลังกลับมา แต่กิริยาอาก๋านบ่เหมือนก่อน บ่เหมือนเดิม บ่เหมือนตี้เกยหัน นางเองผ่อแล้วก็มีความฮู้สึกแปลกใจ๋ แต่ก็ลงไปรอฮับ ตี้บันไดเรือนเหมือนกับทุกครั้ง เมื่อสามีต้านวิสาขะมาเถิง นางธรรมทินนาก็ทำเหมือนปกติตี้เกยทำ ก็คือเหยียดมือยื่นออกไปจะจับมือสามี จะฮับสามี เหมือนกับทุกครั้งตี้ทำ แต่ว่าวิสาขะอุบาสกผู้เป๋นสามี บ่เหมือนเดิม โอ้เฮ้ย ศรัทธา หดมือเข้าไปวะ เปิ้นจะจับมือก็เอามือไปซ่อนไว้ตังหลังเหีย หดมือของตน บ่เอื้อมมือไปจับกับภรรยาเหมือนกับทุกๆ วันตี้เกยทำ นางธรรมทินนาก็กึ๊ดว่า เอ๊ะ วันนี้สามี ปี้อ้ายสามีของเฮานี่เป๋นอย่างใดไปมานี่ หึ จะจับมือก็บ่หื้อจับ เออ เกิดอะหยังขึ้น เดี๋ยวเฮาจะถามต๋อนกิ๋นข้าวก่อนแล้วกั๋นนะ กึ๊ดว่าต๋อนนี้มันเป๋นหยัง ป่อยสามีเดินไป นางก็เดินตวยก้นขึ้นไปบนบ้าน เถิงเวลากิ๋นข้าวแลงนะ เถิงเวลากิ๋นข้าวรับประทานอาหาร ก็นั่งรับประทานอาหาร สามีก็นั่งรับประทานอาหารอย่างสงบคนเดียว ศรัทธา ทำเหมือนกับเป๋นภิกษุผู้บำเพ็ญเพียร แม้จะรับประทานอาหารพร้อมกั๋น แต่ก็บ่ยอมมองหน้าภรรยา ศรัทธา เถิงเวลานอน อุบาสกก็หื้อจัดห้องนอนแยกต่างหาก บ่นอนร่วมกับภรรยาในห้องเดียวกั๋น ตี้เกยนอนตวยกั๋นทุกวันทุกวันมา นี่เป๋นข้อแปลกแล้ว แปลกใจ๋ นางธรรมทินนาก็กึ๊ดว่า เอ๊ะ อะหยังกั๋นนี่หึ กาว่าสามีของเฮานอกจิตนอกใจ๋ไปมีแม่ญิงอื่นนี่ มันก็ส่วนใหญ่เนี่ย ศรัทธา ถ้าเป๋นอย่างอี้ก็มักเป๋นเรื่อง ไปมีแม่ญิงภายนอก ไปมีแม่ญิงคนใหม่ หรือว่าเขาจะถูกใผยุแย่ เล่าเรื่องหยังหื้อฟังกา ยุแยงตะแคงหลัวหื้อเฮาผิดกั๋นกา ไปเล่าอย่างตี้บ่ดีกะ ซึ่งมันก็บ่น่าจะมีนะ เอี้ย เฮาก็ดีต่อกั๋นมาตลอดนะ ใผยุแย่เฮาจ๊ะ หรือว่าเฮาเนี่ยได้ทำอะหยังผิดไว้ ก็กึ๊ดแล้วกึ๊ดแหม ก็บ่หันว่าตั๋วเองจะทำผิดหยัง นางกึ๊ดไปกึ๊ดมาก็เกิดความเสียใจ๋อย่างแรงกล้า อย่างรุนแรง ตัดสินใจ๋ว่าตลอดเวลา ตัดสินใจ๋ว่าตลอดเวลาวันนี้หรือวันพรุ่งนี้เฮาจะต้องฮู้ความจริงหื้อได้ รุ่งขึ้นวันใหม่ นางจัดหาอาหารหื้ออุบาสกจ๊ากว่าปกติ อุบาสกก็ถามว่า ธรรมทินนา ทำไมเธอจึงมาผิดเวลาวันนี้ จะได้เยียะกับข้าวกับป๋าจ๊าตะ ธรรมทินนาก็บอกว่า โอ้ ท่านพี่ ดิฉันมาผิดเวลา แต่ว่าท่านนี่ผิดสังเกตนะ บ่าเดี่ยวนี้เปลี่ยนไป ขอถามท่านหน่อยเถิด ทำไมท่านจึงบ่เหมือนคนเก่า ท่านมีใจ๋ปรารถนาแม่ญิงอื่นกา ท่านไปชอบชมชอบผู้หญิงอื่นกา อยากจะเปลี่ยนภรรยากา ตึงเป๋นอย่างนี้ อุบาสกก็บอกว่า โอ้ น้องจ๋า บ่มีนะ ธรรมทินนา บ่มีหรอก บ่มี บ่มี เรื่องนี้บ่มี ธรรมทินนาก็ถามว่า หรือว่ามีใผยุแย่หื้อท่านกับดิฉันแตกกั๋น ใส่ร้ายใส่ความฉันกา อุบาสกก็บอกว่า ข้อนี้ก็บ่มีเหมือนกั๋นนะ ธรรมทินนา ธรรมทินนาก็ถามว่า เมื่อเป๋นเช่นนั้น ตั๋วดิฉันมีความผิดอะหยังกา ท่านถึงได้ทำเมินเฉย เย็นชาอย่างนี้ แม้กระทั่งนอนก็บ่หื้อนอนตวยนี่ ฉันผิดอะหยังกา อุบาสกก็บอกว่า โอ้ เธอก็บ่มีความผิดอะหยังนะ ธรรมทินนาก็เลยถามว่า แล้วทำไมท่านจึงบ่ทำ บ่พูด บ่จ๋ากับดิฉันเหมือนปกติตี้เกยทำ ทำไมถึงเย็นชา ทำไมถึงเป๋นอย่างนี้ นี่ อุบาสกกึ๊ดว่า เออ กึ๊ดในใจ๋ว่า ขึ้นจื้อว่าโลกุตตรธรรมนี่เป๋นภาระหนัก เฮาบ่พึงเปิดเผย แต่ถ้าเฮาบ่บอกหื้อนาง นางก็จะพึงหัวใจ๋แตกต๋ายในตี้นี้นะ ถ้าบ่บอกความจริงนางก็คงจะเศร้าเสียใจ๋จ๋นตรอมใจ๋ต๋ายในตี้สุดว่าอั้น เพื่ออนุเคราะห์แก่นางธรรมทินนาจึงกล่าวว่า ธรรมทินนา ปี้นี้ไปฟังธรรมเตสนาของพระศาสดา วันนี้ได้บรรลุโลกุตตรธรรม ผู้บรรลุโลกุตตรธรรมแล้ว ก๋านกระทำอย่างโลกๆ เช่นนั้น เช่นตี้เกยทำย่อมบ่เป๋นไป ถ้าเธอต้องก๋านทรัพย์ในส่วนของเธอ 400 โกฏิ ของฉันก็มีอีก 400 โกฏิ รวมกั๋นแล้วก็เป๋น 800 โกฏิ หรือว่า 800 ล้าน เธอเป๋นใหญ่ในเรือนนี้ เธอเป๋นใหญ่ก็เหมือนหมายความว่ามอบภาระดูแลบ้านเฮือนหื้อกับนางทั้งหมดทรัพย์สมบัติตวย เธอได้จงเป๋นใหญ่ในเรือนนี้ จงดำรงต๋ำแหน่งเป๋นแม่ หรือต๋ำแหน่งเป๋นน้องสาวของฉันก็ได้ ฉันเองก็ขอเพียงก้อนข้าวตี้เธอหื้อเพื่อเลี้ยงชีพไปวันๆ ก็ปอละ บ่ได้กึ๊ดหยังนักศรัทธา ถ้าเธอจะบ่ทำต๋ามตี้ฉันแนะนำ เธอจะเอาทรัพย์ทั้งหมดไปอยู่ในตระกูลของเธอก็ได้ หรือถ้าเธอมีความต้องก๋านอยากจะมีป้อจายคนใหม่ตี้บ่ใจ้ฉัน ฉันก็จะตั้งเธอไว้ในต๋ำแหน่งของน้องสาวหรือต๋ำแหน่งของลูกสาว หื้อฉันเลี้ยงดูก็ได้ นางกึ๊ดว่าธรรมดาป้อจายจะบ่อู้อย่างนี้ บ่อู้ว่ามอบภรรยาหื้อกับคนอื่นนี่ ถ้าน้องใค่ได้ผัวใหม่น้องก็ไปเต๊อะ เยียะ ทรัพย์สมบัติตี้มีอยู่ปี้บ่เอาหยังสักอย่าง เอาหื้อน้องหมด ของน้องนี่ก็เอาไป เอาของปี้ไปแหม ปี้ขอเพียงข้าว ก้อนข้าวกิ๋นแต่ละวันก็เปาะนะ น้อง ตั้งแต่นี้ไปหื้อเธอทำตั๋วเป๋นแม่ปี้ แม่ฉันก็ได้ จะเป๋นน้องสาวก็ได้ แล้วแต่ หรือว่าจะเป๋นลูกสาวก็ได้ แต่ความสัมพันธ์ฉันสามีภรรยานับแต่นี้ไป จะบ่มีแล้วนะ เปิ้นก็บอกต๋ามตรง เพราะเปิ้นบรรลุเป๋นพระอนาคามีแล้ว บ่มีความปรารถนา บ่มีความใคร่เหมือนกับชาวโลกตังหลายตี้ยังบ่บรรลุกำเตื้อ ศรัทธา จึงถามว่า ท่าน ธรรมะตี้ท่านได้บรรลุนั้น ผู้ชายเท่านั้นหรือตี้บรรลุนี่ พอนางมางฮู้ว่าสามีบรรลุธรรม ก็เลยถามว่า อ๋อ แล้วก๋านบรรลุธรรมนี่ บรรลุเฉพาะป้อจายเท่านั้นกา ตี้สามารถบรรลุได้ อุบาสกก็ตอบต๋ามความจริงว่า เธออู้อย่างอั้น ผู้ตี้เป๋นผู้ปฏิบัตินั้น ย่อมเป๋นทายาทของธรรมนั้น ผู้มีอุปนิสัยก็สามารถได้รับธรรมนั้น นางก็กล่าวว่า เป๋นอย่างนั้นกา ขอท่านอนุญาตหื้อฉันบวชเถิด เจ้าแม่เสียงบ่ดีกา ฮัลโหล ฮัลโหล เออ เสียงมีปัญหากา เสียงบ่ดีกา โอ้ พระอาจ๋ารย์กา เออ ไหว้สาเจ้า กั๋นเป๋นหยังฮู้ จะโทรไปหาแม่บัวลอย หยอดจ๊อนเปิ้นไปวัดอี้แน่ โอ้ เดี๋ยวไปจับใส่ท่านแหละ โอ้ สาธุ โทรใหม่เน่อ โทรหาแม่บัวลอยเน่อ เจ้า สาธุ เจ้า เจ้า เออ ปากั๋นไปวัดเนาะ สาธุ สาธุ โทรมาตางเพจเสียแล้ว เออ เนาะ อุบาสกก็ตอบนะ นางก็กล่าวว่า เมื่อเป๋นเช่นนั้น ฉันขอท่านอนุญาตหื้อดิฉันบวชเถิด อุบาสกก็กล่าวว่า โอ้ ดีแล้ว ดีแล้ว เฮาเองก็ต้องก๋านจะแนะนำหื้อเธอบวชเหมือนกั๋น แต่เฮาบ่ฮู้ใจ๋เธอ จึงบ่สามารถจะพูดแนะนำได้ อุบาสกก็ยินดีนะ รีบไปเข้าเฝ้าพระเจ้าพิมพิสาร ถวายบังคมแล้วยืนอยู่ พระราชาก็ตรัสถามว่า ท่านคหบดี มีหยังจึงได้มาผิดเวลาอย่างนี้นะ ทำไมถึงมาผิดเวลา ก็ทูลว่า ขอเดชะมหาราชเจ้า นางธรรมทินนา ผู้เป๋นภรรยาของเกล้ากระหม่อม ของหม่อมฉัน ได้บอกว่าจะบวช พระเจ้าพิมพิสารก็ตรัสถามว่า นางสมควรจะได้อะหยัง ก็ทูลว่า บ่มีอะหยังอื่นนอกจากวอทอง และโปรดรับสั่งหื้อตกแต่งพระนครก็เหมาะอยู่ ขอเดชะ พระราชาก็หื้อเจ้าหน้าตี้จัดก๋านต๋ามนั้น วิสาขาอุบาสกก็สั่งหื้อนางธรรมทินนาอาบน้ำโดยน้ำหอม แล้วก็ประดับโดยเครื่องแต่งกายทุกอย่าง หื้อนั่งบนวอทอง มีหมู่ญาติแวดล้อมบูชาโดยของหอมเป๋นต้น ไปสู่สำนักของภิกษุณี แล้วก็กราบเรียนว่า ขอจงหื้อนางธรรมทินนาบวชโดยเถิดแม่เจ้า พวกภิกษุณีก็เกลี้ยกล่อมว่า ท่านคหบดี ความผิดเพียงหนึ่งหรือสองอย่างควรอดทนอภัยหื้อแก่กั๋น บ่ใจ้เอามาละมาทิ้งกั๋นอย่างนี้ ว่าอั้น นางภิกษุณีตังหลายบ่ฮู้เนาะ อุบาสกก็เรียนว่า โอ้ บ่ได้มีความผิดอะหยังหรอก แม่เจ้าตังหลาย เธอต้องก๋านจะบวชเองด้วยศรัทธา ภิกษุณีผู้มีความฮู้ความสามารถรูปหนึ่งจึงบอกตจะปัญจกกรรมฐาน คือกรรมฐานตี้มีหนังเป๋นตี้ห้า ก็หื้อนางได้โกนผมแล้วก็หื้อบวช ศรัทธา อุบาสกกล่าวกับภิกษุณีผู้เป๋นอดีตภรรยาว่า แม่เจ้า พระผู้มีพระภาคเจ้าตรัสธรรมไว้ดีแล้ว ท่านจงยินดีในธรรมของพระผู้มีพระภาคเจ้าเถิด แล้วก็ไหว้ภิกษุณี จากนั้นก็ลากลับไป นับตั้งแต่บวชแล้วลาภสักการะก็เกิดแก่ท่านมากมาย จ๋นบ่มีเวลาบำเพ็ญสมณธรรม ภิกษุณีผู้เป๋นอาจ๋ารย์และอุปัชฌาย์หันแล้วจึงพาท่านไปอยู่ชนบท แล้วก็บอกกรรมฐานตี้ท่านชอบ บ่เมินนานเต้าใดก็ท่านก็ได้บรรลุเป๋นพระอรหันต์ เป๋นพระอรหันต์เถิงพร้อมโดยอภินิหารต่างๆ ศรัทธา ท่านว่าตี้พระเถรีธรรมทินนาบรรลุง่าย เพราะเคยขายผมแล้วนำเงินซื้อของ เพื่อถวายทานแก่พระอัครสาวกของพระพุทธเจ้า พระนามว่าปุทุมุตตะระ โอ้ สมัยนั้น ตัดผมขายดูศรัทธา เออ เนาะ ได้ในสมัยพระพุทธเจ้า ตัดผมขายแล้วเอาไปซื้อของถวายพระ อัครสาวกของพระพุทธเจ้าพระนามว่าปุถุมุตตระ จึงทำหื้อนางได้มีดวงต๋าหันธรรมบรรลุอรหันต์เร็ว ครั้นนางบรรลุพระอรหันต์แล้ว นางหันว่าบ่มีประโยชน์ตี้จะอยู่ชนบท เฮาควรจะกลับไปอยู่กรุงราชคฤห์เพื่อหื้อหมู่ญาติได้ทำบุญ พวกภิกษุณีก็จะได้บ่ลำบากด้วยปัจจัยสี่ แน่น แล้วก็พร้อมโดยภิกษุณีสงฆ์ไปกับภิกษุณีสงฆ์ตังหลายกลับไปในเมือง วิสาขะอุบาสกก็ได้ทราบข่าวว่าพระนางภิกษุณีธรรมทินนาเถรีกลับมา กลับมาก็กึ๊ดว่านางไปชนบทบ่เมินนานเลยก็กลับมา เอ๊ะ บ่ฮู้ว่าเป๋นอย่างใดพ่อง ท้อแท้ท้อถอยก็ว่าอย่างใด แล้วก็เข้าไปหาพระเถรีเถิงสำนักของภิกษุณี นมัสการแล้วก็นั่งตี้ควรส่วนข้างนึ่ง แล้วก็ถามเพื่อจะทดลองความฮู้จากคำถามเบื้องต้นไปเถิงคำถามเบื้องสูงต๋ามลำดับ เป๋นต้นว่าพระแม่เจ้าพระผู้มีพระภาคตรัสว่าสักกายะ สักกายะ ก๋ายของต๋น ก๋ายของต๋นคืออะหยัง พระเถรีก็ตอบว่าขันธ์ห้าตี้คนยึดถือคือรูป เวทนา สัญญา สังขาร วิญญาณ พระผู้มีพระภาคตรัสว่าก๋ายของต๋น นะ ถามปัญหาแบบผู้ปฏิบัติอะศรัทธา ถามว่าเหตุใด ว่าเหตุหื้อก๋าย คือเกิดก๋ายของต๋นคืออะหยัง ก็ตอบว่าตัณหาความทะยานอยาก คือทะยานอยากในกาม ในความมี ในความเป๋น ในความบ่มี ในความบ่เป๋น บ่อยากมี บ่อยากเป๋น เนี่ย ศรัทธา คือตัณหา ตัณหาเป๋นตี้เกิดก๋าย นะ ถามว่าอะหยังมีส่วนเปรียบด้วยอวิชชา ก็ตอบว่าวิชชา อะหยังตี้มีส่วนเปรียบด้วยวิชชา ก็ตอบด้วยว่าวิมุตติ ความหลุดพ้น อะหยังมีส่วนเปรียบด้วยนิพพาน พระเถรีก็ติงว่า ท่านถามปัญหาเกินกำหนดไปแล้ว ทำหื้อบ่อาจจะจับตี้สุดแห่งปัญหาได้ เพราะพรหมจรรย์มีนิพพานเป๋นตี้มุ่งหมาย มีนิพพานเป๋นตี้สุด ถ้าท่านหวังจะทราบก็พึงเข้าไปเฝ้าพระผู้มีพระภาคเจ้า แล้วกราบทูลถามเถิด จงทรงจ๋ำไว้ต๋ามตี้ตรัสตอบเถิด วิสาขาอุบาสกไหว้พระเถรีแล้วก็เข้าเฝ้าพระพุทธเจ้า กราบทูลคำถามและคำตอบหื้อทรงทราบทุกประก๋าน ตรัสว่า พระธรรมทินนาภิกษุณีเป๋นบัณฑิตมีปัญญามาก ถ้าท่านมาถามเฮา เฮาก็จะตอบอย่างตี้นางตอบแล้วนั่นแหละ ท่านจงทรงจ๋ำเนื้อความนั้นไว้เถิด นะ อรรถกถาก็ได้กล่าวเรื่องนี้ว่า แม้เป๋นคำสอนของพระเถรีก็จริง แต่เมื่อพระพุทธเจ้าตรัสรับรองก็ย่อมเป๋นเหมือนธรรมตี้พระองค์ทรงแสดงเอง เหมือนหนังสือตี้ราชเลขานุการหลั่งขึ้นเมื่อประทับตราพระราชลัญจกรแล้วก็เป๋นหนังสือของพระราชานั้นเอง นี่ศรัทธา ผู้เป๋นภริยานี่ถามสามีว่าทำไมเมินเฉยเหลือเกินนะ ต๋อนนั้นสามีเป๋นอนาคามีแล้วนี่ เปิ้นก็เล่าหื้อฟังต๋ามตี้ได้อู้มาเนาะศรัทธา อันนี้ก็คือก๋านเป๋นอุบาสกอุบาสิกาสามารถบรรลุธรรมได้ เฮาสามารถปฏิบัติหื้อบรรลุหื้อได้หันยังธรรมของพระสัมมาสัมพุทธเจ้าได้ บ่ใจ้แต่พระภิกษุสงฆ์องค์สังฆเจ้าเท่านั้น ทุกคนมีหน้าตี้ในก๋านร่วมกั๋นเผยแผ่น้ำธรรมคำสอน ก่อนตี้จะเผยแผ่ก็ต้องปฏิบัติหื้อได้หันมรรคหันผลพอสมควรก่อน หรือว่าได้ตรวจสอบสอบทาน ได้ฮ่ำเฮียนมาอย่างกระจ่างแจ้งแล้ว เอามาสั่งมาสอน บ่หื้อมันผิดลู่ผิดตางตี้พระพุทธเจ้าได้แสดงไว้ บ่ได้ไปทำลายพระธรรมของพระพุทธเจ้า ควรจะยึดหลักของธรรมตี้พระพุทธองค์ได้ทรงแสดงมา จึงจะถูกต้องเนาะ จึงจะบ่ผิดพลาดคลาดเคลื่อน ทั้งหมดทั้งมวลก็ต้องอาศัยก๋านปฏิบัติโตย ก๋านศึกษาแล้วก๋านปฏิบัติโตย ศรัทธาญาติโยมทุกคนทุกท่านสามารถปฏิบัติได้เหมือนพระสงฆ์องค์สังฆเจ้าปฏิบัติเช่นเดียวกั๋นเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้แงะผ่อเวลาก็ 19 นาฬิกา เกือบจะ 50 นาทีแล้วเนาะ ก็จะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ก่อนจะโทรเข้ามาอนุโมทนาบุญสำหรับวันนี้ ไปงานบุญตี้วัดพระเจดีย์ซาวหลัง ก็ไปปบศรัทธาญาติโยมปี้น้อง บันแลงศรีปรีดา แม่จันทร์ฟอง มโนวัง ได้ร่วมบุญหล่อเตียนมา 100 บาท แม่เกียงคำ เทพนันท์เนาะ ร่วมบุญมา 100 บาท แม่ทองใบ นันตาวงศ์ ร่วมบุญหล่อเตียนมา 200 แม่เพ็ญ กาฟัง ร่วมบุญมาหนึ่งซอง แม่ศรีนวล ฟั่นหัวครั่ง 50 บาท แม่คำมี สุธรรม 60 บาท นางล่าบางสุพรรณนะ ก็ร่วมบุญมา 200 บาท ร่วมบุญหล่อเตียน แล้วก็มีศรัทธาญาติโยมบ้านมอสองสามท่าน ร่วมบุญคนละ 100 200 มา ขอบคุณอนุโมทนาบุญเน่อ ถวายความเคารพครับตุ๊ลุง อาจารย์ จ้า ใกล้จะหมดเวลาแล้วไม่เหรอ ต่อหรือเปล่า อ๋อ ต่อ ต่อ เดี๋ยวต่อไปคลื่นสีขาว เอาเท่านี้ก่อนนะ สาธุครับ เดี๋ยวต่อไปคลื่นสีขาวอยู่เนาะ เออ ก็ศรัทธาญาติโยมครับ ต๋อนนี้ก็ไฟดับ ศรัทธาญาติโยม ตังแจ้ห่มฝนตกหนักเน่อ บัดบ้านกิ่ว ท่านอาจารย์เสน่ห์กะหลงว่าฝนตกหนักขนาด ท่านอาจารย์กว่าไฟจะดับปะทุวะ ตกหนักต๋อนนี้ เดี๋ยวก็หายละก้า ท่านอาจารย์เนาะ เจริญพรโยมแม่ แม่รัตดา อะกะเรือน ปี้น้องเมืองลี้ กราบไหว้สาเจ้า เจริญปอนแม่ เจ้า ก็มีหยังแหละ โทรมา จ้า โทรมาหื้อก๋ำลังใจ๋บ่ดาย เจ้า เจ้า เออ ได้ ได้ เจ้าแม่ เจ้า สาธุเน่อแม่เน่อ ก็มีคุณนิลพรเนาะ ทันใจ๋ บ้านฟ่อน บ้านฟ่อน พร้อมกับครอบครัวร่วมบุญมาแหม 100 แม่วินดาจาราฝากหื้อถวายท่านอาจารย์เสน่ห์กาหลง 100 เอามอบไปแล้วเน่อ โอนไปเรียบร้อยแล้ว คุณทรัพย์ พรหมศรี บ้านโฮ่งทะล่าเนาะ แม่ทรัพย์ พรหมศรี บ้านโฮ่งทะล่า ร่วมบุญหล่อเตียนมา 100 บาทเน่อ อนุโมทนาบุญเนาะ เปิ้นฝากแม่อันนี้มา แม่บัวลอยสายเขียวมา อนุโมทนาบุญเน่อ อ่ะ แม่บัวลอยสายเขียวเนาะ ฮับเป๋นสะพานบุญมา อ่ะ ขออนุญาตประกาศแหมหน้อยก่ะเนาะ เอ้า จะโทรมาก็ได้ แต่ว่าประกาศไปตวยเนาะ มีคุณโยม แม่วินบุญเริงเรียบร้อย คุณครูปุณิกา เศรษฐทันเนาะ ร่วมบุญหล่อเตียนเล่มใหญ่ 500 บาทเนาะ สาธุอนุโมทนาบุญ นายมานพประนอม พร้อมครอบครัวร่วมทำบุญหล่อเตียน ปี้น้องบ้านตา สามแผ่น 60 บาท แม่บุญตา เทียนชัย บ้านตา ร่วมบุญมาห้าแผ่น 100 บาท สาธุอนุโมทามิ แล้วก็ คนนี้สองตี้นี่ คุณครูนี่ นางยุพิน ทรัพย์มณี สมชัย หล่อเตียน 50 บาท บ้านชมพูเนาะ แม่วัน บ้านฟ่อน แหม 20 บาท แล้วก็ใผนี่ บ้านฟ่อน นางศรีวรรณ แก้วบุญเรือง นายชาญดนัย แก้วบุญเรือง นายกมลเนตร แก้วบุญเรือง นายอภิราม แก้วบุญเรือง นางรุ่งทิวา แก้ว อินตะอ้อม นะ ร่วมบุญมา อ่ะ อนุโมทนาบุญ อ้าว นี่มีใผแหม อ้าว นี่เรียบร้อย อ้าว สาธุอนุโมทนาบุญเน่อ ติดค้างเปิ้นไว้เนาะ อาจ๋ารย์ประกาศหื้อจิม ประกาศหื้อแล้วเน่อ สายเข้ามาตะกี้ของแม่สมใจ๋ ปีบ้านใหม่ โทรมาบ่ได้บ่ฮู้เน่อ เอาแม่ยายพร เจริญพร รถไฟเห็นชัดเจนแล้วเน่อ เออ ดีแล้ว สาธุเน่อ อนุโมทนาบุญผู้สื่อข่าว ฝนตกอ่ะปะ เออ บ่ตกแม่ ก็บ่ตกเจ้านะ เออ ตกตังแจ้ห่มเน่อ เอา สาธุ ฟ้าฝนเป๋นเรื่องของฟ้าของฝน ตกไม่ตก แม่เพ็ญนะ ลำพูน ปี้น้องลำปูน เจริญปอน เจ้า โอ้ ยังบ่หายเตื้อแม่ ทรงๆ อยู่ คงใจ๊เวลาแหมเมินอยู่อะ ไม่เคยเป็นแบบนี้ เจ้า บ่เกยเป๋น สาธุเน่อ ขอบคุณตี้เป๋นห่วง เจ้า สาธุ วันตี้ 15 ไปหาหมออยู่ เอา เจริญปอน แม่สมใจ ปีบ้านใหม่ โอ้ หายแซบไปจัดเมิน ไหว้สาเจ้า แม่ขอโต้ษเน่อตุ๊ลูก สำบายครับ เป๋นหยัง บ่ได้ติดต่อเมิน เพราะมันมีปัญหากับลูกนิดหน่อย บ่เป๋นหยังเน่อ บ่เป๋นหยัง ทุกอย่างจะดีขึ้น วันตี้หยังก็ หลอดเตียนวันตี้หยังก็ หลอดเตียน 21 แม่ เป๋นหยังวันตี้ 20 เดี๋ยวแม่โอนหื้อเน่อ แม่จะหอม 100 ได้ ได้ สาธุ เจ้า เดี๋ยวแม่หื้อแม่กาบแก้วโทร เดี๋ยวนี้เบอร์โทรแม่มันหายไปไหนหมดของตุ๊ลูกอะ ดูแลตั๋วเอง เน่อ แม่กาบแก้วเอานะกะ อู้ แม่มีปัญหา 3-4 เดือน แม่บ่ได้โทรหาตุ๊ลูกลูก กะว่า เอ๊ะ ก็บ่สบาย ถามแม่กาบแก้ว แม่ก็บ่สบาย ตั๋วรถล้มบ่อย ตั๋วบ่นำตั๋วบ้านแม่ ถ้าตัดเครื่องลง เดี๋ยวแม่ต๋ายเผาไปแล้วละ โอ้ น่ะกะ ดับ เอาขาตั้งบ่เอาคืน มันก็ก้องตั๋วบ้านไง โอ้ ก้อง โอ้ กำนี้ต้องระวังเน่อ กลับรถนี่บ่อยครั้งเลยอะ กำนี้ต้องระวัง เจ้า ไปใจ๋ห้าวใจ๋ฮ้อนเน่อ นั่นน่ะ มันแล้วขาตั้งขึ้นก็ก้องเลย นั่นน่ะ ตั๋วบ้านกะ ต้องมีสติ ยิ่งเฮาอายุบ่อี้นี่ต้องระวังละ นึกเถิงว่าถ้าตัดลงน่ะ บ่ฮู้จะไปเถิงไหนอะ ต๋ายแล้วเผาแล้ว หลายวัน 4-5 วันนี่แหละ อ้าว สาธุ บุญฮักษาแม่เน่อ เจ้า บ่ได้ลืมเน่อ สาธุเจ้า บุญฮักษาเนาะ แม่สวัสดิ์เนาะ บ้านหยังก็ บ้านลุกยะ บ้านลุกก็ว่าบ้านน้ำโจ้ โยมแม่สวัสดิ์ ถ้าอย่างใดโทรมาหาเจมเน่อ ว่าจะไปแอ่วหาเปิ้น ก็บ่มีเวลาไปสักเตื้อนะ เจริญปอน โทรมาหาเจมเน่อ ว่าจะไปแอ่ว 4813 จากไหน แม่จันมูลเจ้า ฮะ ใผก็ แม่จันมูล แม่จันบุญกะ เจ้าแม่ เบอร์โอนตี้อาจ๋ารย์อะ อ๋อ แม่จันบุญ อี่แม่มีปากกาแล้วกะ มีเจ้า จดเลย 5363 5 3 6 3 095 095 491 491 เจ้า ธนาคารกรุงไทย จื้อเฮาพระสมชาติเน่อ เจ้า เจ้า สาธุ สาธุ สาธุไปหื้อเน่อ แม่จันบุญอี้เนาะ เจ้า แม่จันมูลบ้านโป่งหัวสานน่ะ แม่จันมูล อ๋อ อี่แม่ แม่จันมูล กว่าถ้าอาจ๋ารย์บ่ได้มาเมินน่ะเนี่ย บ่ฮู้เนาะ ว่าจะมา นั่นกะ โอ้ ช่วงนี้นี่หลายงานหลายก๋าน สาธุเน่อแม่เน่อ จ้ะ อ้าว แม่สุวรรณา สุริยะรังสี เจริญพรแม่ เจ้า เจริญพร สาธุ เจ้า สาธุ วานี่แบบเสียงบ่ค่อยดีเลยต้าน ล่ะ บ่าเดี่ยวมันดี เสียงวิทยุมันดีล่ะ เสียงวิทยุดี แต่เสียงต้านนะ อ๋อ เจ้า เจ้า เสียงบ่ค่อยดีล่ะ เสียงบ่ดีเลย แม่ก็ เอ๊ะ จะใดจะโทรไปกับเปิ้นออกรายการเนาะ อ๋อ เจ้า เจ้า จะใดก็จะหลังได้ เดี๋ยวนี้มารับเนี่ย เจ้า แล้วได้โทรก็ว่า โอ้ แม่ก็ว่า โอ้ ใจ๋มันดีนะ ว่าเสียงยังบ่เป๋นอย่างอี้ บ่ใจ้เปิ้นเป๋นแต่เสียงอี้เนาะ อ๋อ เจ้า อี้แม่ จะได้ขอเป๋นบุญกุศลกับป้อกับแม่เต๊อะ เจ้า อี้แม่ ก็บ่ค่อยดี เสียงบ่ค่อยดี สุขภาพบ่ค่อยดี เจ้า สาธุบุญฮักษาแม่เน่อ เวลาหมดพอดี เดี๋ยวจะต่อไปอันขึ้นสีขาวก่อนแม่เจ้า สาธุเจ้า แม่บุญฮักษาแม่เน่อ เจ้า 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 สาธุ สาธุ อ้าว ศรัทธาญาติโยม ต๋อนนี้เวลาหมด หมดเวลาเน่อ ขออนุญาตนำรายการจากศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาญาติโยมทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว บุญฮักษาเน่อ อ้าว จบต๋อนก่อน เดี๋ยว